హాయ్ ఫ్రెండ్స్, నేను శ్రీనివాస్. వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో జాక్ A2b మిషన్ గురించి పూర్తిగా ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో మొదటి నుంచి చివరి వరకు స్కిప్ చేయకుండా చూడండి. చూసి నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. లెట్స్ గో టు ద వీడియో. ఫ్రెండ్స్, ఇదే నేను తీసుకున్న జాక్ A2b స్వింగ్ మిషన్ అనమాట. ఇది వచ్చేసరికి నేను 1 year బ్యాక్ తీసుకున్నాను, లాస్ట్ ఇయర్ నవంబర్లో తీసుకున్నాను. అయితే ఇప్పటి వరకు కూడా ఎలాంటి ప్రాబ్లం రాలేదు, సూపర్గా వర్క్ చేసుకోగలుగుతున్నాను. ఏంటంటే జనం అపోహ ఎలా ఉంటుందంటే ఈ మిషన్ ఓన్లీ బాగా ఎక్స్పీరియన్స్ ఉన్న టైలర్లకే పనికొచ్చుద్ది అనుకుంటారు. కానీ ఇది అసలు బిగినర్స్కి కూడా, కొత్తగా మిషన్ నేర్చుకునే వాళ్ళకి చాలా ఈజీగా వర్క్ నేర్చుకోవడానికి చాలా ఉపయోగపడుద్ది. ఎందుకంటే దీంట్లో స్పీడ్ మోడ్స్ ఉంటాయి కాబట్టి దాని గురించి నేను వివరంగా ప్రాక్టికల్గా చూపెడతాను. అండ్ ఈ మోటార్ వచ్చేసరికి 5000 RPM ఉంటుందండి. చాలా బాగుంటుంది మిషను. మెయిన్ ఏంటంటే దీంట్లో ఈ మిషన్ తీసుకోవడానికి కారణం ఏంటంటే దీంట్లో ఆటో థ్రెడ్ కటింగ్ అని ఒక ఆప్షన్ ఉంటుంది. ఈ ఆప్షన్ సూపర్గా ఉపయోగపడుద్ది. మనం మిషన్లో నుంచి క్లాత్ బయట కుట్టేటప్పుడు దారాన్ని కట్ చేయాల్సిన పని ఉండదు. ఆటోమేటిక్గా దాని అంతటా అదే కట్ చేసుకుంటుంది. దానివల్ల మన పని చాలా ఈజీ అవుతుంది, చాలా స్పీడ్ అవుతుంది అన్నమాట, తొందరగా అవుతుంది. ఇది చాలా బాగుంటుంది. ఇప్పుడు స్పీడ్ చూడండి, 5000 ఉంది. మనము తగ్గించుకోవచ్చు ఎంతవరకు, ఇదిగోండి 4948 ఈ విధంగా 100 to 5000 ఉంటుంది. కాబట్టి బిగినర్స్కి కూడా, కొత్తగా నేర్చుకునే వాళ్ళకి కూడా ఇది పరిగెత్తుద్ది మిషను, మనం ఆన్ చేయడంతో అనే ప్రాబ్లమే ఉండదు. 100 మీద అయినా పెట్టుకోవచ్చు. 100 మీద ఈ విధంగా తగ్గించుకుంటా వెళ్ళి మనం 100 మీద అయినా పెట్టుకోవచ్చు. 100 మీద పెట్టుకొని కొత్తగా నేర్చుకునే వాళ్ళకి మూవ్ చేస్తుంటే మనం ఎంత ఫెడల్ ప్రెస్ చేసినా కానీ అలా 100 పోతుంది. అందువల్ల మనకి చాలా ఈజీగా ఉంటుందన్నమాట. అదొకటి. దీంట్లో ఇంకో స్పెసిఫికేషన్ ఒకటి ఉంది. ఇక్కడ మన పాదం దగ్గర లైట్స్ ఉంటాయి అన్నమాట, LED బల్బులు ఉంటాయి. దానివల్ల సూదిలో దారం ఎక్కించుకోవటానికి కానీ వర్క్ చేయడానికి చాలా ఈజీగా ఉంటుంది, చాలా క్లారిటీగా ఉంటుంది. ఇక్కడ LED బల్బ్స్ ఉంటాయి. అవి మనం అవసరం లేదనుకుంటే ఇదిగో ఈ విధంగా ఆపుకోవచ్చు, ఈ విధంగా ఆన్ చేసుకోవచ్చు. ఓకే, అదొకటి. ఇక్కడ చిన్న బటన్ ఒకటి ఉంటుంది చూడండి. ఈ బటన్ వచ్చేసరికి ఒక్క కుట్టు మూవ్ చేసుకోవటానికి అలా ఉపయోగపడింది. ఇలా ప్రెస్ చేసి మనం వర్క్ చేసేటప్పుడు ఇలా ప్రెస్ చేస్తే ఒక్క కుట్టు మూవ్ చేసుకోవాలి, 2 కుట్టు మూవ్ చేసుకోవాలనుకున్నప్పుడు మాత్రం ఇది చాలా ఉపయోగపడుద్ది. నెక్స్ట్ ఏంటంటే ఇది ఇంపార్టెంట్ అనమాట. ఈ మిషన్ పైకి లేపినప్పుడు దీంట్లో మనం ఒక 1/2 లీటరు మిషన్ ఆయిల్ పోయాలి. అది ఫస్ట్ 1 monthకి మిషన్ తీసుకున్న తర్వాత ఫస్ట్ 1 month చేంజ్ చేయాలి. నెక్స్ట్ వచ్చేసరికి 2-3 నెలలకి నీకు ఆటోమేటిక్గా అది కలర్ మారిపోద్ది. ఆ ఆయిల్ కలర్ మారిపోయినప్పుడు మనం మళ్ళీ చేంజ్ చేసుకుంటూ ఉండాలి. ఆయిల్ తీసేసి మంచి మిషన్ ఆయిల్ పోసుకుంటూ ఉండాలి. దానివల్ల నీకు మిషన్ ఎలాంటి ప్రాబ్లం రాదు. ఎందుకంటే బళ్ళకి ఎట్లయితే ఇంజన్ ఆయిల్ ఎలా ఉపయోగపడుతుందో ఆ విధంగా ఈ మిషన్కి ఉపయోగపడుతుంది. కాబట్టి ఎన్నాళ్ళు ఉండా కానీ ఎలాంటి రిపేర్లు రావన్నమాట. అదొకటి గుర్తుపెట్టుకోవాలి మెయిన్. అదొకటి ఫ్రెండ్స్, కరెంట్ లేనప్పుడు ఈ మిషన్ మాత్రం పనిచేయదు. కాకపోతే మనకి మనకి ఇన్వర్టర్ కనుక ఉందంటే ఇన్వర్టర్ మీద వర్క్ చేసుకోవచ్చు. నేను ఇప్పుడు ఇన్వర్టర్ మీద వర్క్ చేస్తున్నాను 1 year బట్టి, ఎలాంటి ప్రాబ్లం రాలేదు, చాలా బాగుంటుంది. ఇంకొకటి ఫ్రెండ్, ఈ మిషన్కి స్టెబిలైజర్ కంపల్సరీ వాడండి. ఎందుకంటే ఎలాంటి కరెంటు అప్ అండ్ డౌన్స్ వచ్చినప్పుడు కానీ మిషన్కి ఎలాంటి ప్రాబ్లం రాకుండా ఉంటుంది. అందుకని చెప్పి నేను ఇదిగోండి చూడండి స్టెబిలైజర్ వాడుతున్నాను. ఈ స్టెబిలైజర్ వచ్చేసరికి V-Guard 100. దీనికి సూటబుల్ అని చెప్పారు, అందువల్ల ఈ స్టెబిలైజర్ నేను తీసుకున్నాను. అందువల్ల మిషన్కి ఎలాంటి ప్రాబ్లం రాదనమాట, కరెంట్ అప్ అండ్ డౌన్స్ వచ్చినా కానీ. ఇక్కడ పాదం దగ్గర మిషన్ పాదాన్ని లేపుకోవడానికి మోకాల దగ్గర ఒక ఉంటుందన్నమాట, ఒక వస్తువు ఉంటుంది. దీన్ని ఈ విధంగా ప్రెస్ చేయటం వల్ల మీకు పాదం పైకి లేపుకోవాలంటే ఉపయోగపడుతుంది అన్నమాట.
ఫ్రెండ్స్, ఈ మిషన్ ఆటో థ్రెడ్ కటింగ్ ఎలా వర్క్ చేస్తుంది, మనం దాన్ని ఎలా చేయాలి అనేది వివరిస్తాను. జాగ్రత్తగా చూడండి. ఇదిగోండి, దారం కట్ అయింది. కత్తిరితో వర్క్ అవసరమే లేదు, ఈ విధంగా దారం కట్ అవుతుంది. చూడండి, ఇప్పుడు మనం ఈ విధంగా కుట్టేటప్పుడు మనం ఇదిగో నా పాదం చూడండి, పాదం ముందుకు అంటుంటాం కదా, ముందుకు ప్రెస్ చేస్తాం కదా, కట్ కావాల్సినప్పుడు అక్కడ వెనక్కి కనుక ప్రెస్ చేసామంటే దారం కట్ అవుద్ది. అర్థమైంది అనుకుంటాను. చూడండి మళ్ళీ ఒకసారి. అదిగోండి, మన కాలు కింద ఉన్న పాదాన్ని వెనక్కి ఒకసారి కనుక ప్రెస్ చేసామంటే దారం కట్ అవుద్ది. ఇది కొంచెం ప్రాక్టీస్ అవ్వాలి. ఒక 2-3 రోజులు కొంచెం ఇబ్బందిగా ఉంటుందన్నమాట. తర్వాత అది అలవాటు అయిపోద్ది. నేను కూడా ఫస్ట్ మిషన్ తీసుకున్నప్పుడు చాలా భయపడ్డాను. నేను సీనియర్నే, నేను 30 years నుంచి నేను వర్క్ చేస్తున్నాను. కానీ ఈ ఆటో థ్రెడ్ కటింగ్ అనేసరికి కొంచెం ఇబ్బంది పడ్డాను ఒక 2-3 రోజులు. తర్వాత ఆటోమేటిక్గా అలవాటు అయిపోయిందనమాట. చాలా బాగుంది ఫ్రెండ్స్. ఈ మిషన్ గురించి అన్ని విషయాలు నేను ఈ వీడియోలో కవర్ చేశాను అనుకుంటాను. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.